বন্ধুর প্রেম জ্বালায় অঙ্গ জ্বলে, জ্বালা কি দিয়া নিবাই। বন্ধুর প্রেম জ্বালায় অঙ্গ জ্বলে, জ্বালা কি দিয়া নিবাই। আমার জ্বালায় জ্বালায় অঙ্গ জ্বলে রে। জ্বালায় জ্বালায় অঙ্গ জ্বলে, জ্বালা কি দিয়া নিবাই। বন্ধুর প্রেম জ্বালায় অঙ্গ জ্বলে, জ্বালা কি দিয়া নিবাই। রমেশ বলে ভুল হইলে পলকে উড়িয়া যাবে, দেখা দেবে না গো কানাই। আমি একটা জিনিস বুঝলাম না। কোন জিনিস? ঘরর সব কাম কাজ ফালাইয়া তুমি দেখি কেন টিকটক করো? এই, আমি আসির কোনো মাত মাতিছি নি? তুমি আস্তা কিতা লাগি পাগলর লাখান? ঘরর সব কাম ফালাইয়া তুমি কেন কিতা করো? বাহ, টিকটকটা বন্ধ করি দিছি। এখন ঘরর সব কাম কাজ তুমি করবায়, আর আমি অর্ডার দিমু, আর খালি টিকটক করবায়। আমি ঘরর সব কাম করমু আর তুমি টিকটক করবায়? ও বাউ সোনার চান, এই মুহূর্তে আমি আমার ভাইরে কল দিলাম। টিকটক পুলিশ ভাইরে? বানাইবায়। পুলিশ ভাইরে? অবশ্যই পুলিশ ভাইরে কল দিমু। তুমি না আসলে এখানে, তোমারে 14 শিকর ভাত না খাওয়াই আমি ছাড়ছি না। সমস্যা নাই, দেও ফোন তোমার ভাইরে। এটা টাইমার রইছে না। কিতা? তুমি টিকটক বানাইতায়? আচ্ছা, এই মুহূর্তে আমি আমার দারোগা ভাইরে কল দিলাম। আমার ভাইয়ে যেবলা আইয়া নানি তোমারে 14 শিকর ভিতরে হারাইবা, ওই সময় তোমার টিকটক করার স্বাদ মিটি যাইবা। পাগল অই গেল নাকি তুই? পাগল নায়, পাগল নায়। পুলিশ ভাইরে ফোন দিতে দেও, তোমার পুলিশ ভাইরে ফোন দাও। হুনো ম্যাডাম, এখন থাকি ঘরর সমস্ত কাম মানে তুমি করবায়, আর আমি খালি টিকটক করবো, আর তোমারে অর্ডার দিব, order, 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 order. আমি একটা জিনিস বুঝলাম না, যত দিন যার তোমার গলার সাউন্ড আস্তে আস্তে উফরে দি উঠে, কাহিনী কিতা? হ্যাঁ, এরে, জানো নি, নারী নির্যাতনর মামলা যদি দেই, এমন কেস খাইবায়, বাদে নু খালি আব্বা আব্বা ডাকবায়। হুনো সীমা বেগম, হামলা মামলার ভয় আমারে এই মুহূর্তে দেখাইও না। ইতা আমি এখন ডরাই না। নারী নির্যাতন মামলা দিলে এখন বেটাইন্তর কুন্তাও অয় না। কিচ্ছু অয় না নি? নারী নির্যাতনর মামলা ডরাই যায় না, না নি? আচ্ছা, ঠিক আছে। তো ফোন দেই। বাস, বুঝরায় না, না নি? মামলা আইলে সব বুঝপায়। ওয়া, পরে ফোন দাও, ওখান থাকি। পারতাম না। ফোন ধরি না, ভাই, বুঝলাম না। পারা লাগতো না। আমার কাম আমি করলাম। এই, কিতা? কিতা অইছে? দেখলে কিতা অইছে? ওগুলা তো লও, আতো লও, কইরাম, আতো লও। আতো লও না। কিলা লাগে প্যান্ট পিন্দা? বহুত দিন পরে প্যান্ট পিনছি। তোমারে বিয়া করার পরে প্যান্ট পিনতাম পারছি না। হর বাড়ি আমারে নিছো লুঙ্গি পিন্দাইয়া। একটা স্মার্ট ফুয়ারে আনস্মার্ট বানাইয়া রাখছো এতদিন। খালি নির্যাতন। এই, তুমি কিন্তু এখন বেশি বাড়াবাড়ি করো। বেশি বাড়াবাড়ি তুমি কররায়। হুনো, আইন পাস অইছে। বাংলাদেশ সরকারে আইন পাস করছে, এখন দ্বিতীয় বিয়া করা যাইবো, প্রথম বউর কোনো ধরনের অনুমতি লাগিবে না। কিতা মাতো ইতা আন্দু বান্দু না? জি অয়, যেখান কইরাম হাছা কইরাম, টেলিভিশনে গিয়া নিউজ দেখিয়াও। আর যদি বেশি বাড়াবাড়ি করো, দ্বিতীয় বিয়া করিয়া বউ ঘরো লইয়া আইমু, আর তোমারে বানাইমু ই বাড়ির কামলা বেটি, আর হগুরে বানাইলামু রাজরানী। মানে কিতা? কিতা কইতে চাও তুমি, হে? বিয়া মানে? কিতার আইন পাস অইতো? কোনো আইন পাস অইতো না, তুমি মিছা মাতরায় তুমি। তুমি তো জানো আমার ভাই কে, আমার ভাই অইছইন দারোগা, 14 বছর, খবর অই যিবো কিন্তু। এখন আর আগের দিন নাই, দুই বিয়া তো করাও যাইবো। আরেকটা আইন পাস অইছে, বউয়ে যদি বেশি বাড়াবাড়ি করে, বেশি চাহিদা দেখায়, তাইলে স্বামীয়ে স্ত্রীর বিরুদ্ধে মামলা করতে পারবো যৌতুক আইনে, বুঝছো? হুনো, অত সময় যা কইছো, আমিও হুনছি, মিছা মাতার একটা লিমিট আছে। চুপচাপ যাও, গিয়া যে কাম কইছে ওগুন গিয়া করো, যাও। ঠিক আছে। আয়। আমার লগে তাফালিং। কার লগে তাফালিং করো বুঝো না, সোনার সাইন। আমি একটু বাইরে যাইরাম, বন্ধু বান্ধবর লগে আড্ডা মারাত। মানে? মানে অইলো, বাইরে যাইরাম বন্ধু বান্ধবর লগে আড্ডা মারাত। আইয়া যেন, আমি যেন বাড়িত আইয়া দেখি, আমি যে কাম যেলা যেলা করতাম, অউ কামগুন ঠিক অলা অলা করা অইছে। পাকঘর মুছা, বাসন ধোয়া, কাপড় ধোয়া, বেডরুম আটানি, বাইরা গালা পরিষ্কার করা। যদি উল্টা পাল্টা পাই, তাইলে মানে? মাইন্ডেড। মাইন্ডেড? এরে। আম্মা! আব্বা! এরে, উঠে! আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নাতি জামাই, কুন্তা বুঝলাম না, তুমি লুঙ্গি থইয়া প্যান্টর ভিতরে হামাই গেলায়, কিলা হামাইলায়? আপনার নাতিনরে সামনে রাখিয়া, মানে গেলাস মনে করিয়া সামনে রাখিয়া, টান মারি পিন্দিয়া বেল লাগাই দিছি। কিন্তু নানা ভাই, একটা কথা, আখতা ধইরা ই পরিবর্তন আমি কুন্তা বুঝলাম না। খালি আমার না নানা ভাই, আস্তা দেশর বেটাইন্তর পরিবর্তন অই গেছে, খালি উইদাউট you, মানে আপনে ছাড়া। বেটাইন্তর পরিবর্তন? নাতিন জামাই, কুন্তা বুঝলাম না। পরিবর্তন আখতা ধরি গেল, কিতা পরিবর্তন অইছে? একটু কও না আমারে। নানা ভাই, ইবায় হিবায় পরিবর্তন অইছে না। আসল পরিবর্তন তো আস্তা দেশো ঘটি গেছে। আপনে জানইন না নি কুন্তা? না, না, নাতিন জামাই, আমি তো কিচ্ছু জানি না। কিতা অইছে? আপনে তো কুন্তা জানইন না, আপনে থাকইন কই? হুনুক্কা, দেশো আইন পাস অইছে, এক পুরুষে ডাবল বিয়া করতো পারবো, অথচ পয়লা বউর সিগনেচার অনুমতি লাগতো নায়। বুঝছইন নি? আমরার কপাল খুলি গেছে। না, এগু তো আমি জানি না। আচ্ছা, এক বিয়া করলে আর দুই বিয়া করলে লাভ কিতা অইবো? ইখান তো আমি কুন্তা বুঝলাম না। হুনুক্কা নানা ভাই, দেশর বেটাইন্তর কিতা লাভ লস অইছে আর কিতা ক্ষতি অইছে, ইটা জানি না। তবে আমার জীবনো ছক্কা মারি দিছে, আমার কিন্তু বিরাট লাভ অই গেছে। আমি এই আইনরে কামো লাগাইয়া আপনার যে নাতিন, আপনার নাতিনরে তলে ফালাইয়া আমার এই পরিবর্তন ঘটাই গেছি, আমার কিন্তু লাভ অই গেছে। আমার নাতিনরে গেরাকেলো বানাইয়া, নিজে বানাইছো। আচ্ছা, ভালা অইছে। হুনুক্কা নানা ভাই, আপনার নাতিন এই মুহূর্তে মানে কোমাত আছে, খুব টেনশন আছে। আপনে একটু যাউক্কা, গিয়া সায় সান্ত্বনা দেউক্কা, আমি একটু ঘুরি আই। আর এই খবরটা বন্ধু বান্ধবর মাঝে প্রচার করি আই। হায় রে হায়। তোমরার ভাগ্য ভালা রে। ই আইনটা আর কয়টা বছর আগে অইলো না কেনে? তে তো আমিও বাটো পাইলাম। হায় রে পুরা বাবা। হায় রে। ও মা, কিতা অইছে? আমি বুঝলাম না। তুমি ইলা কান্দিরায় কেনে? আম্মা, আমার সব শেষ। শেষ মানে কিতা শেষ? আপনার ফুয়া এখন আমার কুনু কথা হুনইন না। সরকারে আর আইন করবার সময়ও পায় না। আইন করতো তে আরো 2-4টা বছর আগে করলে কিতা অইলো নে? কও চাই। না, না ভাই, তুমার আবার কিতা সমস্যা? কিতার আইন পাস অইতো? কেনে, ইখান তুমি হুনছো না নি? সরকারে আইন করছে, আর দ্বিতীয় বিয়া করতে অইলে প্রথম বউর কুনু দায় দস্তখত লাগতো নায়। অখানর কথা কইরাম, আমার কপাল পুড়ছে তো। ও না না, কিতা মাতো, তুমার আবার কপাল পুড়লো কিলা? আমার কপাল পুড়লো কিলা, তে বুঝ আমি তোরে কিতা কই। অউ আইনটা যুদি 2-4 বছর আগে সরকারে করতো, তাইলে আমার আর অত কষ্ট করা লাগে না। তোর নানিরে গেরাকলো ফালাইয়া হয়তো একবারে এক লাখান সুজা রাখলাম নে, আর নাইলে 2-4টা বিয়া করলাম নে, তাইন সুজা অইগেলা নে। হাছা নি ঘটনা? হাছা নি আবার জিগায়? আস্তা বাংলাদেশর মাইনষে জানে, আর তুই জানোস না? হাছা কইরা নি নানা? ও আম্মা, এখন আমার কিতা অইবো? বৌমা, তুমার আবার কিতা অইছে? ও আম্মা, আপনার ফুয়ায় আমারে সকালে বারইয়া যাইবার আগে কইছইন, আমি যুদি ঘরর সব কাম কাজ না করি, তে তাইন দ্বিতীয় বিয়া করি বউ ঘরো লইয়া আইবা। তে তুমি বই রইছো কিতার লাগি? যাও, তুমি ঘরর সব কাম কাজ করো। তুমি যুদি ঘরর সব কাম কাজ করিলাও, তে তো হে দ্বিতীয় বিয়া করতো নায়, আর নাইলে হে বিয়া করতে বাধ্য। মা, কিতা নিউজ, ইখান হাছা নি? ওই বেটি, ইখান হাছা না অইলে আমি কইলাম না নি? ও বেটি, দেখো না, আমিও আইনো পড়ি নি, আমার লাগি একটা ব্যবস্থা করো না। মামুজি, তুমি রে বাবা একবারে গেছো। মামুজি, শেষ, আমিও শেষ অই যিমু। আইজ থাকি আর টিভি, মোবাইল সবটা ঘরো বন্ধ করিয়া রাখা লাগবো। কুনুভাবে ওই নিউজটা আমার এন কানো দেওয়া যাইতো নায়, আমার এন কই। ভাই গো ভাই, আমার ডাকাতি। হ্যাঁ? হ্যাঁ? বুঝলাম না। ওইদিকে আমারে পাত্তা দেয় না, সবে সবরে লইয়া ব্যস্ত। হায় রে কপাল রে, বয়স থাকতে যদি রে বা সরকারি আইনটা করতায়, তাইলে তো আমি আইনো পড়লাম না। কিতা করবো এখন? প্রেম করিলে সহিতে হয় জ্বালা যন্ত্রণা সজনী গো, আগে কেন আমারে কইলা না সজনী গো, আগে কেন আমারে কইলা না। বুঝলাম না রে কামাল, কোন সময় ধরি অপেক্ষা কররাম, আক্কেল আলী এখন পর্যন্ত আর না। তুই আর মানুষ পাইছত না রে, তোর কথায় আক্কেল আলী আইবা? হ্যাঁ? দেখ গিয়া আক্কেল আলীয়ে তার বউর কাপড় ধইয়া দে। এক কাম কর রে বা, তার আশা বাদ দে, চল আমরা দুগু মিলিয়া যাইগি। দূর বেটা, দুইজন গিয়া তো লাভ নাই, আক্কেল আলী ছাড়া কিতা জমবো নি? এই, তুই তো বন্ধুরে একবারে বালা কথা কইছত। এক কাম কর বন্ধু, আক্কেল আলীর বাসাত যাগি, গিয়া তারে তুরা সাথ দে, তাইলে কামটা তাড়াতাড়ি অইবো, একবারে তারে লই আইবে নে। দূর বেটা কামাল, তুই তো আমারে লইয়া দেখা যায় ক্রিটিসাইজ কররে। তুই কইরে আমি গিয়া আক্কেল আলীর বউর কামো সাথ দিতাম। তুই রে বেটা, মস্কারার একটা সীমা থাকা দরকার। ইটা তুই কি বেটা আমারে কইলে? না না বন্ধু, তুমার লগে ক্রিটিসাইজ কররাম না তো, আমি তুমার যেহেতু তার লাগিন দরদ বেশি। এনে দেখাও শামস সাদর, মরার আগে দেখে যাইব না। কিতারে? আখতা তো বন্ধু গে টাসকি খাইলা। ইলা চাও কেনে আমার মুখা? বুঝলাম না, তুই কিতা আলাউদ্দিনর কিতা চেরাগ উরাগ পাইছত নি? রাইতে রাইতে অত পরিবর্তন, ঘটনা কিতা? দূর বেটা আড়ুয়া, আলাউদ্দিনর চেরাগ জীবনে কেউ কুনদিন পাইতে হুনছত নি? ইতা অইলো গল্প কথা, বুঝছত নি? কাল্পনিক বিষয়। হুন, জীবনে কিচ্ছু করতে অইলে, মানে তুই যদি কিচ্ছু করতে অয় জীবনে, একটু চালাক অওয়া লাগে। আমার তো সন্দেহ অয় মাঝে মাঝে, তুমরার মতো লেভেলর ফুয়াইন আমার বন্ধু অয় কিনা। হুন, জীবনে কিচ্ছু একটা করতে অইবো, আর কিচ্ছু করতে অইলে আমার মতো চালাক অওয়া লাগে। ও বন্ধু রে, বন্ধু, বন্ধু, তুই আমারে আসাইলে রে বন্ধু, কিতা কইলে? আমরা বেক্কল। এই, তুই আবার চালাক অইলে বে কুন দিন? সারাটা জীবন তুই বউর কাপড় ধইলে আর কাচলে আর বিকালবেলা ছাদো নিয়া লাড়িয়া দিলে, তুই বুঝি চালাক। এ বেটা কামাল, তুই থাম চাইন, আমি তুরা বুঝি। আচ্ছা বন্ধু আক্কেল আলী, তোর রাতারাতি অত পরিবর্তন, কিলা কিতা করলে বন্ধু, তুরা কছাইন? তোর কিতা মনে অয়? এই স্যুট কুট খালি তোর ফিন্দার অধিকার আছে, আর কেউ ফিনতো পারে না, হ্যাঁ? ইতা দিন শেষ বন্ধু। এখন তুমিতাইন দেখবায় আর আক্কেল আলী ফিনবা, আক্কেল আলী মডার্ন কাপড় চোপড় ফিনবা, তোর লাখান ই ওল্ড মডেল নায়। আর আলাউদ্দিনর চেরাগর কথা কইরে নায় নি? এ কামাল হুন, আলাউদ্দিনর চেরাগ নায়, তার চেয়ে আরো মহামূল্যবান মন্ত্র পাইছি, যে মন্ত্র দিয়া আক্কেল আলীয়ে তান দুর্বল জাগাগুলারে বশ করিয়া তান ভিতরে আনিলিছে। কিতা বন্ধু মন্ত্র? ও বন্ধু, ও মন্ত্র খান, তুই আমরারে ক বন্ধু, জলদি আয়। না, না, দূর। বন্ধু, তুই আমারে কর ভাই। দূর, এই, বেটা, উবা, উবা, উবা। আরে বা, তুই আমারে কর ভাই। কি এটা যন্ত্রণা? এই, নিরাই উবা, নিরাই উবা। কাড়াকাড়ি লাগলো। ইগু অইলো মহামূল্যবান মন্ত্র। ইটা হিকতে অইলে সময় দেওয়া লাগবো, উস্তাদ ধরতে অইবো। তুমরা যদি আমারে উস্তাদ মানো, তাইলে আমি তুমরারে ই মন্ত্রটা হিকাইতাম পারি। আচ্ছা বন্ধু, সমস্যা নাই, উস্তাদ মানা লাগলে মানমু। কি মন্ত্র পাইছস তুই ওটা আগে ক। আহা, জাকির, তুই থাম রে বা, বিষয়টা আগে আমারে বুঝবার দে। আর মন্ত্র কিতা অত সহজ নি, তুই ফট করি হিকিলিতে? আচ্ছা বন্ধু আক্কেল আলী, ঘটনা কছাইন, তুই কিলা হিকলে মন্ত্রটা? ও, তুই অইলে বুদ্ধিমান ফুয়া, তার লাখান আড়ুয়া নায়। তুই যদি আমারে উস্তাদ মানস আর তুই যদি মন্ত্র হিকস, খুব তাড়াতাড়ি তুই কামিয়াবি অইতে পারবে। তবে শর্ত অইলো, তুমিতাইন কিন্তু আমারে উস্তাদ মানা লাগবো। মানো? 100 বার মানছি, কোনো সমস্যা নাই। অবশ্যই মানছি। সব সালাম করি আগে। খুশি অই গেছি, খুশি অই গেছি। খুব ভালা লাগছে। অউ অইলা তুমি তাইন আমার সুযোগ্য উত্তরসূরি, আমার শিষ্য অকল। এখন থাকি তুমি তাইন আমারে উস্তাদ মানা লাগবো, আমার কথা হুনা লাগবো। আমি কিন্তু তুমার তানর কথা হুনতাম নায়। না, ঠিক আছে, 100 বার আমরা আপনার কথা হুনবো, যেহেতু উস্তাদ মানুষ, এখন থাকি সম্মান করি কথা কইতে অইবো, বুঝছো? ঠিক আছে, চলো। কাম কর সীমা, কাম কর, সংসার বাঁচাইতে অইলে কাম কর ছাড়া আর কোনো উপায় নাই। সীমা, তুই কাম কর। বৌমা, জি আম্মা। এ কিতা করো বেটি? ইদানিং দেখি তুমি যে কাম কাজ করো, কিতা অইছে? আম্মা, কাম করলাম না, সংসার বাঁচাইলাম। সংসার বাঁচাইলা মানে বুঝছি না। আম্মা, আপনে হুনছইন না নি, হেদিন যে আইন পাস অইছে? আপনার ফুয়ায় কইলো কিতা, দ্বিতীয় বিয়া করতে অইলে বড় ঘরো অনুমতি লাগে। সুযোগটাই তো আপনার ফুয়ায় কামো লাগার। আমারে কইছে আমি ঘরর কাম যদি না করি, তে তাইন দ্বিতীয় বিয়া করবা, এর লাগি তো আম্মা। সারা জীবন বান্দির লাখান কাম করিয়া যাইমু, তবু হতিনের সংসার আমি করতাম না। ওই গো মাই, একবারে ঠিক কথা কইছো। ও বেটি বৌমা, তুমারে কুনু সময় বৌমা হিসাবে দেখি না, নিজর ফুড়ির লাখান দেখি। আমারে তুমার মার লাখান যদি দেখো না নি, মা যদি মনো করো, তে একটা কথা হুনো না কেনে? আম্মা, পয়লা পয়লা বুঝছি না, বুঝ কম আছে, এর লাগি কুনু কথা হুনছি না। কিন্তু আম্মা, এখন থাকি আপনে যে কথা কইবা, হুকুমের আগে রেডি অই যাইবো। আপনে কউক্কা আম্মা, আমি আপনার লাগি কিতা করতাম পারি, খালি আদেশ করইন। আমি অইন্য কুনতা আদেশ করা নায়। জি। আমি অখান কইতাম চাইরাম গো মাই। জি আম্মা। টিভি, জি। মোবাইল, জি। পত্রিকা, জি। সব সময় লুকাইয়া রাখা লাগবো। লুকাইয়া? ওই, ভুলেও ই নিউজটা, মানে অউ যে ফাঁস অইছে, জি। ই নিউজটা যেন তুমার হউরর কানো যায় না। যদি যায় গো মাই, ই বুড়া বয়সে আমি হতিনর ঘরো থাকা সম্ভব না, আমি স্ট্রোক করি মারা যাইমু গো মাই। আগো। এর লাগি কইরাম গো মাই। জি। তুমি এক কাম করো। জি, আচ্ছা, খুব দরকার অইলে হউরর পাও তুলিয়া গিয়া তুমি ঘরো হুতি রও। আমি ঘরো সব কাম করমু। তার বাদে জানি আমারে ই বিপদ থাকি তুমি বাঁচাও। আম্মা, হ্যাঁ? আমি আপনার দুখান পাও ধরি আম্মা, আমারে ই কথা কইন না যেন, আপনার ফুয়ায় কইছইন আমি ঘরর সারা কাম করতাম, কুনু কামো যদি 19-20 অয়, দ্বিতীয় বিয়া করি লইবো। কইছে, দ্বিতীয় বউর লগে সংসার যদিও না করে, কিন্তু আমার হেল্পার হিসাবে আনবো, আমি তো হেল্পারও চাই না আম্মা। বৌমা, দরকার অইলে না আমি সব কাম করি দিমু। তারা যখন ইয়ে করা অইবো না, জি। দুইওজনে মিলিয়া কাম করমু তারার সামনে। না, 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 অইতো না, অইতো না। তাইন কইছইন, তাইন বাইরে থাকি আওয়ার আগে সব কাম শেষ করি দিতাম। হাছানি, ইটা শুরু করো না, আমি শেষ করি। আমার তরকারি দেখিলে, আমার তরকারিটা দেখিলে। Thank you, মা। মাথায় যাবে হতিনর তো সম্ভব। দেখো চাই, কারবারটা কিতা করলো? মোবাইলটা আত থাকি লইয়া গেল। ডিশ লাইন আছিল, টিভি দেখিয়া সময় কাটাইতাম পারতাম, তাও কাটাই দিছে। পত্রিকা আইতো রেগুলার আমার একটা করি, আইজ 15 দিন ধরি পত্রিকাও বন্ধ করিছে। কিতা বিষয়? তারা তো গিয়া হনো বইয়া ফুর্তি করের, আনন্দ করের। আমার বুড়া বয়সে ই সময় কাটতো কিলা, অখান তো আমারে কেউ বুদ্ধি দেউক্কা চাই। কিতা অইছে? তুমি চিল্লাইরায় কেনে? মান্না চিল্লাইরাম, শখে চিল্লাইরাম। কারণ অইলো গিয়া, মোবাইলটাও লাগি, ডিশ লাইন কাটি দিছো, পত্রিকাও নাই। আমি নু বুড়া মানুষ, কিতা করতাম? কিতা কইলায় তুমি? তুমার সময় কাটের না, টিভি দেখলে সময় কাটবো, মোবাইল দেখলে সময় কাটবো। হায় রে হায়, তুমি ভুলি গেছো নি? অউ কয়দিন আগে তুমি ডাক্তার দেখানিত গেলায়, কত 60,000 টেকা খরচ করিয়া চশমা উশমা লাগাইয়া লইয়া আইছো। এখন কিতা তুমি মোবাইল দেখবার লাগি পাগল অই গেছো? চউখ তো দিনো পরও খাই ফালাইছো, রাইতে তো আর দেখা দূরর কথা, আর এখন কইরায় মোবাইল দেখতায়। হুনো, ই মোবাইল উবাইল দেখা সম্ভব অইতো নায়। এরে হুনো, ভালা কথা, চউখর সমস্যা আইছে মোবাইল দেখিয়া, টিভি দেখিয়া। টিভি বন্ধ করিছে, মোবাইল নিছো গি, ভালা কথা। কিন্তু পত্রিকা, পত্রিকায় দোষ করলো কিতা? অগুতা থাকলে তো আমি সময় কাটাইতাম পারলাম। কিতা কইলা? পত্রিকা? হায় রে হায়, ই মানুষটারে আমি কিলা বুঝাইতাম? হুনো, আইজকে কত বছর অইছে তুমারে লইয়া সংসার কররাম, আমি জানি না নি তুমার কুন জিনিসর সমস্যা অইবো, কুন জিনিসর সমস্যা অইতো নায়, কুন জিনিস করলে তুমার ভালা অইবো, কুন জিনিস করলে ভালা অইতো নায়। আমি তো ইতা সবটা বুঝি না নি। অউ কয়দিন আগে কিতা অইছে, জামাইয়ে বউরে মারিলছে, বউয়ে জামাইরে মারিলছে, অউ বাইচ্চা পড়িয়া মরি গেছে। ইতা দেখলে তুমার হার্টর সমস্যা অইবো। এরলাগি আমি সব সময় চাই তুমার ভালাই, এরলাগি হরাইয়া রাখলাম। এখন কিতা আমার দোষ অই গেছে? আচ্ছা হেলেনা, আমারে কও চাইন এখান কথা, তুমার মাথাত ইতা অত কুবুদ্ধি আয় কিলা? আমার মনে অয় কিতা জানো নি? তুমি মনে অয় মির্জাফরর কুনু বংশধর। নাইলে অত খারাপ বুদ্ধি তুমার মাথাত আওয়ার কথা নায়। অউ যে, ডাহরে একটা কথা কয় নানি, কেউর বালাই করতে নাই, বালাইরে নানি বাঘে খায়। অউ তুমিও অউ কথা কইলে। আমি অখন তুমারে বালা বুদ্ধি দিরাম, অখন তুমি কিতা কইরায়? আমি মির্জাফরর বংশধর। এরলাগি মাইনষরে নানি কুনু সময় বালা বুদ্ধি দিতে নাই। কি আমার দরদি আইছইন রে। এরে হুনো, আজকে যুদি আমার আতো মোবাইলটা থাকতো, কিংবা টেলিভিশনটা থাকতো, অউ যে আইজ অতদিন ধরি দেশ বিদেশর কুনু খবরও পাইলাম না, দেশ ডুবের না ভাসের, তাও জানতাম পারলাম না। কে বিপদো পড়লো, কে বাঁচলো, মরলো, কুনু খবরও পাইলাম না। পত্রিকাটাও বন্ধ করলায়, ওটা একটা বালা মাইনষে কাম করলো। আমি তুমারে মোবাইল দিতাম? মোবাইল, পত্রিকা, টিভি দেওয়ার লগে লগে তো নিউজও নিলিবায়। আইন জারি অইছে, দ্বিতীয় বিয়া, বাপরে বাপ, আমি মরলেও নানি বাঁচিয়া থাকতে ই কাম অইতে দিতাম না। একলা সময় কিলা কাটাইতাম, হে? কুনতা ভালা লাগে না। হেলেনা, কিতা চিন্তা কররায়? আমি যে কিতা কইরাম হুনছো নি তে? হয়, হয়, সবটা হুনরাম। কি যে আইন হ্যাঁ? না, না, কইরাম আর কি, তুমার যে চা বই আইছে, আমি ভুলি গেছি। আমি তুমারে চা আনিয়া দিরাম। তুমি চা খাইবায়। চা বইছে নি? ওই, ওই। সে, আমার কাছে তো সুন্দর সুন্দর লাগে, কিন্তু মাত কথার মাঝে কি একটা ফেস আছে। আসল রহস্য তো উদ্ঘাটন করা লাগবো। নাইলে আমার বউয়ে অত নরম সুরে অত কথা কওয়ার কথা। আচ্ছা, একটা কথা আমি বুঝলাম না। চিন্তা করি দেখলাম, আগে তো বৌমা ইলান কাজ কাম করতো না, খালি লুকাই লুকাই থাকতো। ইদানিং দেখি বড় মনোযোগী অইলো, বিষয়টা কিতা? আমি এখান কথা কই তুমারে, তাইন অইলা ঘরর বউবিনি, তাইন কাম কাজ করতা না, তে কে করতো? তুমিও তো তা তুকাও কিতার লাগি, ইতা তো নাক গলাইও না। আম্মা, আস্তে মাতো। হুনো আব্বা, তাই কাম কাজ করে, ইটা বালা কথা। ইগুর পিছে কাহিনী কিতা, ইখান তুকানো যাইও না। ইনো বউত বড় এক মন্ত্র কাম। মন্ত্র? কি মন্ত্র? আমারে ঠিক আছে না, হুজুর? এরে হুনো, তুমার ইতা হিকার দরকার নাই। কিওর মন্ত্র? কুনু মন্ত্র নাই। নাতিন জামাই, কুনতা বুঝলাম না। একবার কও মন্ত্র, একবার কও আইন, বিষয় কিতা? নানা ভাই, অউ আইন মন্ত্র, ইতা লইয়া আপনে অত উতলা অইছইন কেনে? একটা জিনিস মনো রাখবা, আপনে কিন্তু আগর টেম্পার না। এই ফুয়া, হুন, কানাকানি থ। আগে ক, কিলান কিতা করছস? এরে, একটা জিনিস বুঝার চেষ্টা করো। তুমি ইতা তুকানো যাইরায় কেনে? ফুয়া তার তার যেছাতা মাতুক, আর মামুজি যেছাতা মাতুক, ইতা কেনে কান পাতানিত যাও? হুনো, বেশি বাড়াবাড়ি করলে কিন্তু, হেষে কিন্তু 14 বছর। আম্মা, আগের দিন বাঘে খাইলিছে। আগের চিন্তা করে লাভ নাই। নৌকো চা। ধন্যবাদ। নানা ভাই চা নৌকা। আব্বা, আপনার লাগি চা। মিঠা কম। আম্মা, আপনার চা। আজকের চাটা অত মজা অইছে। আব্বা, একটা চুমুক খাইয়া যাবো। খাইন না, খাইন, খাইন, চাই দিছইন কেনে? ওই, ঠিক কইছে বাবু। বৌমা, চা তো খুব মজা অইছে। হাছা কইরায় নি গো, মজা অইবো না নি? আমি কত যত্ন করি বানাইছি তুমার লাগি। বৌমা, একটু চুপ কর। আম্মা, মাতইন না যেন, সংসার বাঁচানির চেষ্টা কররাম। বুঝলাম না গো, তুইও দেখি অখন কিতা মাতস, আমি কিচ্ছু বুঝি না। নানা ভাই, হ্যাঁ? আপনে অতটা তুকানিত যাইন কেনে, বুড়া মানুষ। হুনউক্কা, চিপাত পড়ছে। ব্যাঙ যখন চিপাত পড়ে না রে, তখন এমনে চাইরা তুপরে দি দিলে। ও আচ্ছা, বুঝছি। হাফ যে সময় গাতো যায়, সুজা অইয়াও যায়, নাকি? যায়, সুজা অইছে। আচ্ছা রে ফুত আক্কেল আলী, তুই আমারে একটা কথা ক চাই। বৌমা আগে তো ইলা আছিল না। আব্বা, আমি কইরাম, বাংলাদেশো নানি একটা আখতা কওয়া লাগতো না গো মা, এই বাদর গেলা আমি কইরাম তুমারে। আম্মা। না, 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 থাকো, আইও, আইও, আইও রে পুত, আইও, বাদর গেলা আমি কইরাম, আইও না। আব্বা। বুঝলাম না। হ্যাঁ? ও ফুত, কিলা সুজা করলে? তারা তো কইল না। বৌমায় কইতে চাইতে লইয়া গেল কিন্তু তার মায়। এরে। মন্ত্র তুমারে হিকাইয়া দেওয়া লাগবো, কারণ তুমিও বিপদো আছো। ইটা আমি আম্মার আচরণে বুঝলাম। ওই রে বাবা, তোর মারে বুঝছস, কিন্তু বউত লেটে বুঝছস। আচ্ছা, আসল কথাখান কই, ক চাই রে বাবা আমারে, তোর গুরে তুই কিলা সুজা করলে? আমার ঘরো না হয় আমি একটু সুজা অই, শান্তি পাই। নাতিন জামাই, ই মন্ত্র যুদি তুমার জানা আছিল, তে আমারে আরো আগে কইলায় না কেনে? বুড়া কালত যে যন্ত্রণা দিতে দিতে গেছে আমারে। না, না ভাই, আপনে তো কি পাগল অইগেলা? ইতা করইন কেনে? আপনার আগে না জানো, আপনার কিন্তু ডেট এক্সপায়ার্ড। ও এক কথা খালি কয়, খালি date expire, date expire. আমি তো অখনর কথা কইরাম না, আমি তো আগের কথা কইরাম। হ্যাঁ, মামুজি, তুমার মুখটা বন্ধ করো। বাবা পুত, তুমি কও চাই ঘটনা কিতা? তুমিও হুনতায় চাইরায় নি? তে হুনিলাও। হুনো আব্বা, বাংলাদেশ সরকারে আইন করছে, এই মুহূর্তে যে কোনো প্রাপ্তবয়স্ক পুরুষে দ্বিতীয় বিয়া করতে পারবো, প্রথম স্ত্রীর অনুমতি লাগিবে না। ও আইন লইয়া আইছো আমার কাছে, হ্যাঁ? একটা সামলাইতাম পারলাম না, কত জ্বালা যন্ত্রণায় আছি, এর মাঝে আরেকটা জান কইবার লাগে। আব্বা, তুমি দেখি ভিন্ন সুরে মাতো। আম্মা! এ বাবা, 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 কইস না, কইস না, দোহাই আল্লাহ। আমি আছি মহাগো সুখে, ও বন্ধু, আগুন জ্বলে হিংসুকের বুকে। পিছে পিছে গায় নিন্দুকে, কেউ কেউ মরা কুকাইয়া। পিছে পিছে গায় নিন্দুকে, কেউ কেউ মরা কুকাইয়া। আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। বন্ধু, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। কিতা, কুন্তা কইতে নি? ও উস্তাদ, কইতাম রে বা, বাক্কা সময় ধরি আমি অপেক্ষা কররাম। তুমি যে গানো লাগছো, এই গান যে শেষ অইবো আমি তো বুঝরাম না। কইরাম, আর কিছু সময় গেলে তো আমারে পাইতে না তুকাইয়া। কইরাম রে বা, বাক্কা দিনও তো অইগেলো। কইলায় আমারে মন্ত্র হিকাইবায়, হিকাইবায়, হিকাইবায়। অখন মন্ত্র হিকাইলায় না রে বা। হা হা, অত সহজে মন্ত্র হিকিলতায় নি? সোনার চান্দু, মন্ত্র হিকিয়াও উস্তাদ বুলি দিতায়, যেটা বাংলাদেশো সচরাচর চলে। না, না। ওই দেখো, আর ও ঘুমাই ঘুমাই আর। কিতা বে? তুই রাইত ঘুমাইছত না নি? হ্যাঁ? কিতা কইতাম রে কামাল, কালকে রাত্রে আড্ডা মারতে মারতে নানি লেট অই গেছে। বাসাত গেছি, বউয়ে তো আর দরজা খুলছে না রে ভাই। এর লাগি কিতা করছি জানোস নি? সিঁড়ির মাঝে বাসায় ঘুমানি লাগছে। এর লাগি ঘুম থাকি উঠতে উঠতে লেট অই গেছে আমার। আসাইলে রে জাকির। এখন পর্যন্ত বউ কন্ট্রোল করতে পারলে না। হুন, আমার বউ তো আঙ্গুলের ইশারায় উঠে, আঙ্গুলের ইশারায় বয়। অইছে, অইছে উস্তাদ, আর বাড়া মাতিও না। আমি তো জানি, হে কি বাইচ্চা কম জানতে পারে, কিন্তু আমি তো সকল ঘটনা জানি। তুমিও তো বা বউর কাপড় ধও, বাসন মাঞ্জাও, ছাদো গিয়া কাপড় লাড়িয়া দেও। এই, কোনো বন্ধ কর। ইতা অতীত, বর্তমান নাই। ওই রে কামাল, আক্কেল আলীয়ে ঠিক কইছে। আগে আছিল এক লাখান, এখন দেখি তো আক্কেল আলী খালি ইস্তরি মাইরা মাইরা ঘুরে। আক্কেল আলী, তোর বউরে কিলা কন্ট্রোল করলে রে ভাই? তোরা একটু কস না। আহা, অত উতালা যুদি অই যাও, তে অইবো নি? ধৈর্য ধরতে অইবো, সাধনা করতে অইবো। আগে মন্ত্র হিকা লাগবো। আর এই মন্ত্র হিকতে যেটা যেটা করার, ইটা একটু লেন্থি প্রসেস, মানে একটু সময় লইয়া হিকতে অইবো। এরপরে না বউ তুমি তাইন কন্ট্রোল করতায়, অত সহজে কন্ট্রোল অইবায় নি? আচ্ছা রে আক্কেল আলী, এখন তো তোর মাত কথাত আমার ডাউট লাগের। তুই কিতা আমরার গেছে কুনতা লুকাইরে নি? আজকে দুইটা মাস অইগেলো তোর পিছে পিছে ঘুরাম, মন্ত্র হিকাইবে কইয়া, মন্ত্রর কুনু আগাগুড়ি কুনতাও কইলে না। ওই রে কামাল, তুই আসলে ঠিক কইছস। আমার তাই বিষয়টা কেমন কেমন লাগে। বউরে কন্ট্রোল করা কি অত সোজা নি রে? এই বেটাইন আড়ুয়াইন, আমি তো অউ কথাউ তুমরারে বুঝাইতাম চাইরাম। বউ কন্ট্রোল করা এত সহজ কাম নায়, ইটা কঠিন মন্ত্র। ইটার পিছে সাধনা করা লাগে, সময় দেওয়া লাগে। সময় দিয়া হিকিয়া তার বাদে বউর উপরে অ্যাপ্লাই করা লাগে, বুঝছো নি? যুদি বেসময় অ্যাপ্লাই করো, তে হিতে বিপরীত অইবো, ফস করি ছুবল মারবো, একবারে জানে মারি ফেলে। হুন রে আক্কেল আলী, সবুর করতে করতে কোমর মোর বেঁকা অইগেলো, আর তোর কথায় আমার ডাউট লাগে। হুন রে ভাই, আমি অত কিছু জানি না, দুইটা তিনটা মাস ধরি সবুর করছি। এখন যে তুই আমরার গেছে মাতরে ইতা, তোর কথা আমরার গেছে বিশ্বাস অর না, আমার গেছে ডাউট লাগে। তুই আমরারে প্রমাণ দেখা। ওয়া, ওয়া, ওয়া। আমি যুদি তুমরারে আমার লগে আমার বাসাত নিয়া প্রমাণ দেখাইতে পারি, তে মানবায় নি? 100 বার মানমু। হুন, যেলা কইয়া দিলাম অলা। আমার বউরে আমি কইমু, "আমার জুতা খুলিয়া দে", জুতা খুলিয়া দিবো। খুলি দিবো। কইমু, "মোজা খুলিয়া দে", মোজা খুলিয়া দিবো। কইমু, "প্যান্ট খুলিয়া দে", প্যান্ট খুলিয়া দিবো। যা কইমু তা। তুমরা দেখতায়? অবশ্যই। শিওর? 100 বার। চলো আমার লগে, ফলো মি, আও। বাহ, বাহ, 1 মিনিট, 1 মিনিট। যেলা লাম্বা লাম্বা মাতিয়া যাইরায়, যুদি ইলা গিয়া কথা কাজে না মিলে, তে কিন্তু খবর আছে বন্ধু। খবর আছে মানে, যুদি কথা কাজে না মিলে, তে আমার জুতা তোর গাল। তো খুব, আইও, আইও, যেখান কইছি ইখান বাদ দিলা। আয়। কিতা বে বন্ধু, কুনটা দেখি বুঝলাম না। তুই দেখি ডাইরেক্ট আমরারে বেডরুমো লই আইলি। পাওয়ার, এইটাই হইলো আক্কেল আলীর পাওয়ার। এখন তো বাকিটা তুই দেখবে। ব, ব বেটা, এই ব। আয় সীমা, আয় সীমা, আবায়, আবায় আও। জি। আমার বন্ধু, সালাম কর। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। হুনো, ভাই, জুতাটা খুলো। জুতাটা খুলো, খুলিয়া নি হনো রাখো। মোজাটাও খুলো। আর আমার বন্ধু বান্ধব লাগি একটু নাস্তা বানাও। তবে একটা কথা মনে রাখিও, আপাতত আজকে রাইত ই রুমো আমার দরকার নাই। আজকে আমরা বন্ধু বান্ধব মিলিয়া ই রুমো একটু আনন্দ ফুর্তি করব, ঠিক আছে? পারতাম না। সীমা, কিতা পারতাম না কইরায়? ও, তুমি কিতা ভুলি গেছো নি মন্ত্রর কথা, হ্যাঁ? না। তে তো ঠিক আছে, ও, ভুলছো না, মনো তো আছে। তুমি একবার না করিয়া কিন্তু বেয়াদবি করছো। আর বেয়াদবি যেহেতু করছো, সেহেতু তোমার পানিশমেন্ট লওয়াও লাগবো। তোমার পানিশমেন্ট হইলো, আমরার লাগি তুমি বিরিয়ানি রাঁধবা। আর আমরা রাইত একটু আড্ডা উড্ডা মারমু, আস্তা রাইত থাকমু। তুমি আস্তা রাইত আমরার লাগি চা বানাইবায়, যেবলা কইমু এবলা, ঠিক আছে? যাও। কিতা অইলো? উবাইলায় কেনে? যাও। পারতাম না। মা, তুমি কিন্তু আমার বন্ধু বান্ধবর সামনে আমারে বেইজ্জত কররায়, অপমান কররায়, বেয়াদবি কররায়। তুমি কিতা মন্ত্রর কথা ভুলি গেছো? আইন ভুলি গেছো যে আইনটা পাস অইছে? না, আমি আইন বুঝি। তবে আজকে নতুন করি একটা আইন জারি অইছে। যদি জামাইয়ে বউরে ডাকিয়া দ্বিতীয় বিয়া করতে চায়, তখন যদি বউয়ে নানি এক সাইড মারিয়া জামাইর কল্লাটা আলাদা করি দেয়, ইটার কুনু বিচার নাই। ও আইন জারি অইছে রে পুত। ইয়া, কোন দিন না, আইজ নি, হাছাউ জারি অইছে নি? জি অয় বাবা। জি অয়। এখন আপনার করণীয় কিতা? কিতা? আম্মা একটু ধরইন না, কষ্ট করি। আপনার করণীয় অইলো, এই মুহূর্তে আপনে যাইবা বাথরুমো, গিয়া কাপড় গুন ধইবা, তারপরে বাথরুমটা ভালা করি চকচকি করি ধইবা, যাতে আমার চেহারা দেখা যায়। বাসন এগুন একটু যদি ময়লা থাকে না নি, তে তোমার অবস্থা খারাপ করি ফালাই দিমু। ঘর মুছবায়। কিতা কইছি? হুনছে, তারা হুনছে, আমি হুনছি। আম্মা। জি বাবা। কিতা কয়? কিচ্ছু করার নাই রে পুত। তুমিও তাইর পক্ষে নি? কিচ্ছু করার নাই রে বাবা। বেটি মানুষ। বেটি মানুষ বলে কথা। ঠিক আছে। আক্কেল আলীর কপাল আর কোন দিলে না। বাসন ধোয়া।